2월 15일이다. 어제 초콜릿을 하나도 받지 못했다. 앞에 마주보고 누워있는 너도 하나도 못 받은 것 같다. 하지만 절망할 필요 없다. 아니, 어쩌면 애초에 초콜릿이라는 게 세상에 존재하기는 하는 걸까? 너는 나를 보며 위안을 삼고 나는 너를 보며 위안을 삼는다. 그렇다. 어쩌면 그래서 우리는 우정이 더 깊어진 걸지도 모른다. 인생에서 초콜릿이 중요한 건 아니다. 함께 시련을 나눌 친구가 있다는 것, 그것만으로도 이미 성공한 인생이다.